สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนลนะครับ มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องนะครับ มาอัปเดตราคางัวราคาควายที่ตลาดนัดโคกระบือ บ้านหนองแกนะครับ ตลาดชมพู่บุตร จังหวัดร้อยเอ็ดนะครับผม มื้อนี้ก็ตรงกับเสาร์วันที่ 20 สิงหาคม 2565 แล้วครับ มื้อนี้ก็ฟ้าฝนแล้วครับพี่น้อง เบิ่งนายฮ้อยกางฮ่มนะครับ ผมก็กางฮ่มมา บ่ฮู้สิเข้าถ่ายได้ส่ำใด เพราะว่ากางฮ่มมาพี่น้อง ฝนตก เบิ่งน้ำ เบิ่งสนามเพิ่นนะครับ หลายแล้วครับพี่น้อง นายฮ้อยก็หลาย ผู้มาซื้อก็หลาย ฝนก็หลาย พี่น้อง ฝนมาพี่น้องครับ ก่อนจะออกสำรวจก็ฝากได้เด้อครับ บ้านสมหวังแชนแนล ฝากพี่ฝากน้องอีกครั้งหนึ่ง ซอยกันกดไลค์กดแชร์กดติดตามให้นำแน่ เฮาสิก้าวเข้าสู่ 10,000 ซับ 10,000 ยอดผู้ติดตามภายในช่วงเข้าพรรษานำกันพี่น้อง ซอยอีกครั้งหนึ่งครับ ซอยแชร์กันไปเรื่อยๆครับผม กะฝนนะครับผม บ้านสมหวังแชนแนลนะครับ โดยระดาฟาร์มนะครับ กะได้ต้อนรับสมาชิกใหม่จากฟาร์มระดาฟาร์มนะพี่น้อง ได้ลูกสาวนะครับ ลูกสาว CY096 แล้วพี่น้อง เมื่อคืนนี่บ่ได้นอนเบิดคืนนะครับ กะเช้ามากกะมาเลย มาสนามนี่ครับ เป็นหมอตำแยเอง ทำคลอดเองเมื่อคืนนี่ครับพี่น้อง ได้ลูกสาว CY กะงามคือครับ งามสมกังตารอนะครับ แต่ว่าก็เลยกำหนดมา 4 มื้อแล้วพี่น้อง เพิ่นกำหนดคลอดวันที่ 16 ก็เพิ่งออกเมื่อคืนนี่พี่น้องนะครับ ได้ลูกสาวก็โชคดี ถือว่าโชคดี ก็พอดีก็มาสนามนะครับ อ่ะ สิออกสำรวจเอาควายก่อนเนาะพี่น้อง ช่วงนี้สำรวจราคาควายก่อน สอบถามเพิ่น เพิ่นสิสะดวกให้ข้อมูลบ่นะครับ นายฮ้อยกำลังต่อรองกันหลายนะพี่น้อง ช่วงนี้แถวนี้เป็นสายควายงามพี่น้อง สายควายงามกัน สวัสดีครับ แม่สาวเด้อเนาะ ครับผม แม่สาวพี่น้อง งามงาม 16 เดือน อ๋อ 16 เดือน เบิ่งหน้าตาพี่น้อง สูง 130 สูงร้อยเท่าใดก่อน 35 ครับ 135 นะครับ 135 บวกเนาะ เบิ่งแข้งขาพี่น้อง เบิ่งเอาแข้งขานะครับ หน้าตา เบิ่งเอา มาจากไสก่อน ร้อยเอ็ดเท่านี้นะครับ โอ้ ร้อยเอ็ด เป็นลูกสาวเพชรอุดรเพิ่นว่า สายเพชรอุดรเนาะ สายเพชรอุดรเพิ่นว่านะครับผม บ้านสมหวังแชนแนล กางฮ่มมา เดี๋ยวขับฮ่มกันพี่น้อง สูง 130 เท่าใดก่อน 135 135 บวกพี่น้อง ความสูงเพิ่น ต้นโตงามนะครับ สีสันดีนะครับ เบิ่งท้ายเพิ่นนะครับพี่น้อง เบิ่งก้นเพิ่น แม่สาว แข้งขาดีแหละครับ ก้นดี ก้นงาม เครื่องงาม หางามพี่น้อง เบิ่งเอา ใส่ก่อน มา อ่ะ มาแล้วบ่เฮ้ย อ้าว ถามหมู่นะครับ ฮ้อยสาก เพิ่นมาทักทาย อ้าว เบิ่งตัวนี้ เพิ่นเปิดเท่าใดเนาะครับนี่ เปิดไป 70,000 ครับ 70,000 อ้าว ราคา 70,000 พี่น้อง ควายงาม แม่สาวสูง 135 เพิ่นมาจากร้อยเอ็ดนี่แหละครับ เพิ่นเปิดไว้ 70,000 ต่อรองได้เนาะ ก็ได้นิดหน่อยครับ ได้นิดหน่อยเพิ่นว่า มันควายงาม ควายงามเพิ่นพี่น้อง บ่ได้ฮ้องหลาย บ่ได้ผ่านหลายเพิ่นว่า ต่อได้นิดหน่อย ผู้ใดสนใจก็โทรมาต่อรองราคากับเพิ่นได้ อ้าว ฝากเบอร์โทรบาดนี้พี่น้อง 083 083 663 663 1141 ครับ 1141 เนาะ ฮ้อยหยังฮึ ฮ้อยทอง ฮ้อยทอง ร้อยเอ็ดเนาะ ร้อยเอ็ดนะครับ ธวัชบุรี ร้อยเอ็ดนี่ครับ 70 เนาะ 70 เพิ่นเปิดไว้ แม่สาวงามดี สูง 135 พี่น้องเบิ่งเต็มโตครับ งามอยู่นะครับ เบิ่งเอา แม่สาวงามนะครับ งามอยู่ พี่น้องเบิ่งเอาเด้อ แข้งขาต้นโต 70 เพิ่นเปิดไว้ให้แม่สาว สูง 135 ผมถ่ายเบิ่งคักๆพี่น้อง มันย่างต่อบ่ทันได้ ฝนตก ก็เลยถ่ายตัวนี้ให้มันละเอียดแน่นะครับ เบิ่งรอบตัวเลยนะครับ โอ้ย แม่ลูก ลูกบักใหญ่ โอ้โห เพิ่นสิสะดวกให้ข้อมูลบ่ ลองถามเพิ่นเบิ่งพี่น้อง ลองเบิ่งเนาะ ลูกงามอยู่ แต่ว่าเป็นลูกผู้แล้วพี่น้อง แม่บักใหญ่ สูงใหญ่แฮง สวัสดีครับ แม่ลูกเด้เนาะ ลูกเพิ่นเด้เนาะน่ะเนาะ ลูกเพิ่นลูกผู้ วงเขา เขางามงาม พี่น้องเบิ่งเอา ควายตัวนี้เขางามนะครับ วงเขากว้างดี หน้าตา หน้าอกกว้าง บักเขาใหญ่ใหญ่ ขาใหญ่ พี่น้องเบิ่งเอาเด้อ ใหญ่อีหลีครับ สูงเท่าไหร่เนี่ย 140 แล้ว 140 เนาะ 140 บวกเนาะ ใหญ่อีหลี แม่ใหญ่อีหลีพี่น้อง แม่ใหญ่อีหลี ลูกก็งาม ลูกของผู้ใดเฮือน่ะเฮือ ลูกชาย อ๋อ พ่อคุ้มฝูง แต่ว่าจ่ายลูกดี เพราะว่าแม่เพิ่นใหญ่พี่น้อง บ่แม่นน้อย แม่ใหญ่อีหลี แม่นี่มีเหล่ามีกอแน่นอนโลด รับรองว่าแม่เพิ่นนี่สุดยอด แม่พันธุ์ดีอีหลีนี่ บ่แม่นย่อง แต่ว่าเบิ่งแล้วมันใหญ่อีหลีนะพี่น้อง ตนโตดี แข้งขาดีเบิด จ่ายลูก ลูกโคมโตนี่เบิ่งจานจ่ายลูกเพิ่น จักเดือนละฮึ 3 เดือนแล้วครับ ว่าสิ 6 เดือนแล้วบ่ ลูกเพิ่น โอ้ ลูกเพิ่นสิ 6 เดือน ท้องบ่แม่ เพราะว่ามันได้ 20 มื้อก็ผสมเลยไหมครับ โอ้ มันท้องกะ 5 เดือนแล้วครับ โอ้ ท้อง 5 เดือนกับผู้ใดบาดนี้ กับไอ้ปังแปดริ้ว โอ้ ป๋าปังแปดริ้วพี่น้อง ใส่กับป๋าปังไว้นะครับ ปังแปดริ้ว มีใบมีหลอดครบพี่น้อง 5 เดือนกว่าเนาะ ครับ ประกันท้องอีก ประกันท้อง โอ้ ประกันท้องอีก แม่บักใหญ่ ลูกก็งาม บาดนี้ท้องอีก 4-5 เดือนกว่าแล้วพี่น้อง ครับ ซื้อสองได้สามพี่น้อง มาฟังราคาบาดนี้ เท่าไหร่ลูก เปิดไว้ 250,000 ครับ 250,000 พี่น้อง 250,000 250,000 เด้อพี่น้องเด้อ แม่ลูก ลูกผู้ แต่ว่าแม่เพิ่นท้องแล้ว ใส่กับป๋าปังแปดริ้วไว้ แต่ว่าเบิ่งโตแม่บ่ธรรมดา สูง 140 บวก งามอีหลี อ่ะ เอาอีกแม่หนึ่งเนาะ แม่สาวบ่นี่ ท้องสาว ครับ ท้องแรก สาวท้องแรก โอ้ย บ่แพ้กันพี่น้อง วงเขานะครับ งาม ตนโต หน้าตา ตาแต้มแจ่มจ้ำชัดเจนพี่น้อง กล้องคอชัดเจน แข้งขา อุ้ย งาม ควายงามอีหลีนี่ งามอีหลีพี่น้อง โอ้ย สุดยอด มาจากไสเหรอ มาจากวาปีครับ วาปีปทุมนี่เนาะ ครับ สารคาม วาปีสารคามพี่น้อง โอ้ย สูง 140 เท่าไหร่บาดนี้ 44 ครับ 144 พี่น้อง มันงามอีหลี สูง 144 ควายงามเพิ่นพี่น้อง งามอีหลีนี่ สูง 144 อ้าว ท้องกับผู้ใดบาดนี้ ท้องกับพ่อช้างอุดร ช้างอุดร ท้องกับช้างอุดรได้จักเดือนแล้วฮึ ได้ 8 เดือนแล้ว ได้อวย ใกล้สิคลอดล่ะ ครับ โอ้ กำหนดคลอดไวๆ นี่เนาะพี่น้อง โอ้ย กำหนดคลอดไวๆ พี่น้อง สูง 144 ตนโตเบิ่งเต็มโตพี่น้อง ที่เบิ่งได้เพราะว่ามันบ้านสมหวังใช่หน่อย ย่างไปทางใดมันฝนตกอยู่ แต่ว่าโตใหญ่อีหลี โตใหญ่ วงใหญ่ ตนโต หนังท้อง ขาแข็ง โอ้ย สุดยอด อ้าว บาดนี้มาฟังราคาหน่อยเพิ่น เปิด เปิด 370,000 370,000 พี่น้อง 370,000 ว่าแม่นช้างน้อยพี่น้อง มาเบิ่งโตจริงเนาะ ใหญ่อีหลีเนาะ ใหญ่ พวงหางกะ พวงหางงาม งามนะ พวงหางงาม เดี๋ยวไปพาเพิ่นไปเบิ่งกัน เบิ่งพวงหางเพิ่น 370,000 พี่น้อง เบิ่งท้ายเพิ่น ควาย 370,000 พี่น้อง เบิ่งเด้อ ควายงาม งามอีหลี ตัวนั้น 250,000 แม่ลูกนะครับ ตัวนี้ 370,000 โอ้ย มาทบทวนราคากันนะ ตัวนี้เท่าไหร่ก็ 3 370,000 70,000 โคมนั่น 250,000 250,000 โคมนั่น แม่ลูก เพิ่นมาจากวาปีปทุม เบิ่งท้ายแม่เพิ่น เบิ่งลูกเพิ่นอีกเทื่อหนึ่ง 250,000 สูง 140 บวก ตัวนี้สูง 144 ใหญ่กว่ากันนะครับ สาวท้องแรกนะครับ ได้ 8 เดือนแล้ว อันนั้นใส่กับป๋าปังไว้ ตัวนี้ใส่กับ ก็ ช้างอุดร ช้างอุดรไว้ บุ้ย แม่ก็ใหญ่ พ่อก็ใหญ่พี่น้อง 370,000 อ้าว มาจากวาปี ฝากเบอร์โทรครับบัดนี้ ครับ 098 ครับ 098 ครับ 5253 5253 ครับ 532 532 ห้อยหยังฮะ ห้อยแจ็คกี้ครับ แจ็คกี้ ครับ แจ็คกี้เด้เนาะ ครับ แจ็คกี้ครับ แจ็คกี้ วาปีปทุมเนาะ วาปีปทุม ขยับไปจักหน่อยสิ เอาลงปก อ่ะ โอ้ย ห้อยแจ็คกี้จากวาปีปทุม ได้ควายงามมาแบ่งปันพี่น้อง งามอีหลี บ่งามธรรมดาพี่น้อง เทิงงามเทิงใหญ่เนาะ โอ้ย สุดยอดอีหลี 370,000 แม่สาวท้องแรก 8 เดือนแล้ว ใส่กับช้างอุดร แม่ลูก แม่ใส่กับปังแปดริ้ว ลูกบ้านๆ แต่ว่างามพี่น้อง 250,000 อ่ะ ขอบคุณหลายๆ เด้อ มันหมานครับผม ครับผม ขอบคุณหลายๆ มันหมาน อุ้ย แม่นี่ก็งามพี่น้อง มาสายควายงามตัวนี้ สุดยอด สวัสดีครับ ห้อยไก่ อาจสามารถเนาะ ครับผม บ่พลาดจักเทื่อ ควายงามเพิ่นพี่น้อง สุดยอดอีหลี เอามาตัวเดียวบ่นี่ ตัวเดียวแขนๆ แต่ว่างาม ขาแข้งงามเนาะ ครับ กล้องคองาม ตาแต้มแจ่มจ้ำชัดเจน วงเขาดี งามพี่น้อง ท้องนำบ่ ท้อง ท้องนำพี่น้อง ท้องนำ โอ้ย เบิ่งโต โอ้ นี่เด้ เพิ่นมีใบมีหลอด จากอันนั้นฟาร์ม เบิ่งพี่น้อง เบิ่งโตเพิ่นพี่นะ ใส่ละซื่อพ่อเพิ่น ทรัพย์อนันต์ อุ้ย ทรัพย์อนันต์ เจ้าทรัพย์อนันต์ พ่อโชคกระบี่นะครับผม อนันต์ชัยฟาร์ม เพิ่นว่า บานมาเบิ่งมื้อผสม ผสมวันที่ 18 กรกฎานี่เนาะ ครับ อ๋อ กรกฎาเพิ่งได้เดือน เดือนกว่าๆ เนาะ เดือนกว่าๆ กำหนดคลอดกะ 5 มิถุนา 66 พี่น้อง อ้าว เพิ่งได้เดือนกว่าๆ พี่น้อง ท้องแล้ว ตรวจท้องแล้ว ยังไม่ได้ ตรวจ โอ้ ยังมาตรวจ เพราะเดือนกว่าเนาะ ครับ ตัวเขาเองนี่เป็นลูกของป๋ากล้วย โอ้ ใส่ เป็นลูกของป๋ากล้วย โอ้ พ่อเพิ่น อันนี้มีลูก มีพ่อเนาะ ครับ มีกอ มีเหล่า กอเหล่าก็คือป๋ากล้วยเนาะ ครับ ป๋ากล้วยเพิ่น แล้วโอ้ เพิ่นกว้าง แต้มแจ่มจำชัดเจน วงเขางามพี่น้อง สูงเท่าไหร่ฮึ 143 สูง 143 ห้อยไก่เพิ่นบอกนะครับ สูง 143 นะครับผม มาฟังราคาบาดนี้ เท่าไหร่ฮึ 300,000 ครับ 300,000 ถ้วนเนาะ 300,000 ถ้วน ต่อรองได้พี่น้อง ควายงาม ห้อยไก่บ่พลาดจักเทื่อ งามอีหลีพี่น้อง สูง 143 ท้องได้เดือนกว่านะครับผม ครับ เจ้าทรัพย์อนันต์นะครับผม งามอีหลีนะครับผม โอ้ย สุดยอด สุดยอด งามอีหลี เบิ่งถ่ายเพิ่น โอ้ย มาเจอควายงามพี่น้อง ช่วง 300,000 ถ้วนพี่น้อง เอา ฝากเบอร์โทรห้อยไก่ครับ อัน 98 098 552 552 1625 ครับผม 1625 ห้อยไก่อาจสามารถต่อรองได้ เอา ขอบคุณหลายๆ ครับผม เพิ่นได้ควายงามมา สุดยอดอีหลี ควายเพิ่นครับผม อันนี้เพิ่นกำลังต่อรองกันอยู่ครับ กำลังต่อรองกัน ได้กันแล้วบ่จัก เพิ่นจูงเชือกล่ะ ควายงามคือกันครับคู่นี้ เพิ่นได้กันแล้วบ่ เดี๋ยวสิสอบถามเพิ่นเบิ่งนะครับผม นี่แหละเขาเลี้ยงควายหลวงเด้ เพิ่นได้กันแล้วบ่ครับนี่ ลูกควายหลวง ออกจากกัน เพิ่นต่อรองได้แล้วบ่ลูก ได้ขายแล้วบ่ ขายแล้วครับ โอ้ ขายล่ะ โอ้ ควายงามเนาะ งามเหลืองอุ้ยหุ้ยอยู่ควายเพิ่น นี่แหละ เขาเลี้ยงควายหลวงเด้ ลูกมันเดี๋ยวไปเลี้ยง แต่ว่าเขากล้าเสียงได้ 2,000 เขียนมาได้ว่า 2,000 เขียนมาอย่างไร แต่กี้มัน เออ ของห้อยได้ขายแล้วบ่ตัวนี้ ยังครับ ยังเนาะ แม่สาวเด้เนาะ แม่สาว ของแม่สาว เบิ่งแม่สาวนี่ครับ แม่สาวนี่ก็ใหญ่ก็งาม บ่ทันท้องนี่เนาะครับเนาะ ยังครับ ยังอยู่ แต่ว่าความผสมมันใหญ่เนาะ สูง 138 ปาด พี่น้อง สูงอีหลี ตัวนี้ เบิ่งหน้าอกเพิ่น บักพร้าวเพิ่นนะครับ ตาแต้มชัดเจนพี่น้อง แก้มจ้ำชัดเจน ชัดเจนอยู่เด้ เบิ่งวงเขาพี่น้อง สูง 138 บาท ต้นโตเพิ่นงามอยู่นะครับ เบิ่ง งามนะครับผม พี่น้อง เบิ่งหางเพิ่น นางห้อยกำลังตอมอยู่นะครับ มันงามนะครับผม นี่ เบิ่งเด้อพี่น้อง เบิ่งเอา ต้นโตเพิ่น หน้าตาเพิ่นนะครับ เบิ่ง ผมอยู่มุมสูง ถ่ายลงไป ที่จริงเพิ่นสูงเด้นี่ สูง 138 บ่ธรรมดา เบิ่งเด้อ โอ้ย ค่อยเอา กินไว้คนนี้เด้อ เปิดเท่าไหร่ก็ครับนี่ เปิดไว้เท่าไหร่ เปิดไว้ 110,000 110,000 เพิ่นเปิดไว้พี่น้อง พร้อมผสม แม่สาวบักใหญ่ อ่ะ ฝากเบอร์โทรหน่อยครับ 088 088 354 354 9033 9033 110,000 บาท แม่สาว สูง 138 เบิ่งถ่ายเพิ่นงามพี่น้อง เบิ่งงาม เบิ่งเต็มโตพี่น้อง เบิ่งเอาเด้อพี่น้อง งามอยู่นะครับ 110,000 ราคาเพิ่นนะครับ เบิ่งถ่ายเพิ่น ถ่ายเพิ่นก็งามนะครับผม งามอยู่ สุดยอด อ่ะ ผู้ใดสนใจต่อรอง โทรมาต่อรองกับเจ้าของเพิ่น นายฮ้อยเพิ่นให้เบอร์โทร เพิ่นฝากเบอร์โทรไว้แล้วนะครับผม เอามาเบิ่ง ควายแม่ตัวนี้ก็งาม เหลืองอุ้ยหุยพี่น้อง มาเบิ่งว่าเพิ่นสิฮ้องไว้เท่าใด โอ้ย คืองามเพิ่น สุดยอดเลยแม่ แม่สาวน้อยพี่น้องน้อย แต่ว่าต้นโตสีเหลืองดี เพิ่นกำลังเบิ่งกันอยู่พี่น้องนะครับ เพิ่นกำลังเบิ่งกัน เดี๋ยวสิสอบถามรายละเอียดนำเพิ่นนะครับ งามอยู่ งามดี เหลืองอุ้ยหุยเลยพี่น้อง สาวน้อย เพิ่นว่าแต่ว่างามดี แต่ว่าหางสั้นนะครับ หางบ่ยาวปานใด รู้สึกว่าหางบ่กลัว มันควายน้อยแหละครับ หางเบิ่ง เดี๋ยวสิสอบถามรายละเอียดนำเพิ่น เพิ่นกำลังเบิ่ง นายฮ้อยกำลังต่อรองกันอยู่ เดี๋ยวเกรงใจเพิ่น รอเพิ่นเว้าคุยกันก่อนนะครับ ครับผม แต่ว่างามแบบควายน้อยตัวนี้ เดี๋ยวจะสอบถามราคาเพิ่น เปิดไว้เท่าไหร่ครับ ห้อยนี่ ของเพิ่น อ๋อ ของเพิ่น เพิ่นว่า ของเพิ่น เพิ่นบ่สะดวกให้ข้อมูลหรอกพี่น้อง แต่ว่างามอยู่ งามดีครับ หางสั้น โอ้ ของพ่อห้อยนั่น อ่ะ เบิ่งควายงามพี่น้อง เบิ่ง แต่ว่าเพิ่นบ่สะดวกข้อมูล บ่เป็นหยังเนาะพี่น้องเนาะ อ่ะ ย่างต่อเฮานะครับผม ย่างต่อ เอามาเบิ่งทางนี้ โอ้ย ตายเป็น เบิ่งพี่น้อง บรรยากาศนะครับ บรรยากาศสนามนะครับ ตลาดชมพู่บุตร มื้อนี้ เช้ามื้อนี้นะครับ ฝนตกนะครับ นายฮ้อยก็ยังคึกคักอยู่ บ่ถอยแล้วพี่น้อง ถึงฝนสิตกจั่งใดก็บ่ถอยนะครับ บรรยากาศนะครับ การซื้อการขายคึกคักคือเก่าพี่น้อง คึกคักคือเก่านะครับ เบิ่ง สวัสดีครับ แม่ลูกเด้เนาะ นี่บ่ลูกเพิ่น ลูกแม่ งามงามลูกเพิ่นนะครับ เบิ่งก้นลูกเพิ่น จักเดือนเลยคือลูกเพิ่นคือ 4-5 เดือนแล้วเนาะ โอ้ย มาเบิ่งลูกเพิ่นก่อนพี่น้อง จั่งใดก็เบิ่งลูกเพิ่นก่อน เพราะว่าลูกเพิ่นท้ายงาม หางงาม ต้นโตงามพี่น้อง เบิ่ง ลูกเพิ่น 4-5 เดือนเพิ่นว่า แต่ว่างามแล้วครับ เบิ่งต้นโต ลูกสาวเพิ่นนะครับ นะครับ นี่หน้าตาเบิ่งลูกสาวเพิ่น 4-5 เดือน ลูกมีเฮามีก่อนแน่นอน เดี๋ยวสิไปถามเพิ่นว่าลูกพ่อใดงามนะครับ นี่ลูกสาวเพิ่น นี่แม่เพิ่น ท้ายแม่เพิ่น ก้นนะครับ เบิ่งก้นแม่เพิ่น สูง 135 บวกแน่นอนนะครับ ผมว่า สูงเท่าใดคือแม่เพิ่นนี่ 137 พี่น้อง สูง 137 ลูกพ่อใดคืองามๆ นั่น ล้านกาฬสินธุ์ ป๊าด แม่นอีหลี ลูกพวกนี้เรามีก่อ ลูกล้านกาฬสินธุ์ แม่ก็ใหญ่ สูง 137 บ่ธรรมดาเด้พี่น้องนะครับ สูง 137 ถือว่าบ่ธรรมดานะครับ นะครับผม เบิ่งเด้อ เดี๋ยวสิไปสอบถามราคาเพิ่น ลูกงามเลยพี่น้อง ลูกเพิ่น โอ้ย หมดคู่มันแล้ววะ ให้ลูกสวย ให้ลูกงาม ล้านกาฬสินธุ์ลูกเพิ่น เอามาฟังราคานำเพิ่นบาดนี้ เอาท้องอยู่บ่ ท้องครับ โอ้ ท้องกับผู้ใดบาดนี้ ท้องนำเบิ่มครับ โอ้ เบิ่มพันล้านนี่บ่ โอ้ ใส่กับเบิ่มพันล้านไว้ ท้องได้จักเดือนแล้วครับ ท้องได้ 2-3 เดือน 2-3 เดือนแล้วเนาะ บาดนี้แม่ลูกเปิดเท่าไหร่ เปิดไว้ 21 ครับ 21 เพิ่นเปิดไว้ 200,000 พี่น้อง 200,000 แม่ลูก แต่ว่าแม่ก็มีท้องแล้ว ครับ ใส่กับเบิ่มพันล้านไว้ แต่ว่าอันนั้นลูกของเพิ่นนั่นล้านกาฬสินธุ์เนาะ ล้านกาฬสินธุ์ครับ โอ้ย มีเหล้ามีก๋อคือกันครับ ซื้อสองได้สาม 200,000 พี่น้อง เพิ่นเปิดไว้ มาจากไสครับ มาจาก กันทะลักเนาะ ศรีสะเกษเนาะ สารคาม สารคาม โอ้ กันทรวิชัย โอ้ กันทรวิชัย สารคามพี่น้อง เว้าผิด กันทรวิชัยนะครับผม เอาฝากเบอร์โทรหน่อยครับ อันนี้ มาจากบ้านสมหวังแชนแนลนะครับ ถ้าพี่น้องเพิ่นสนใจเพิ่นโทร 082 567 567 4691 ครับ 4691 ห้อย ห้อยน้อยครับ ห้อยน้อยจากกันทรวิชัย สารคามพี่น้อง แม่ลูก แม่ท้องแล้ว อ่ะ ขอบคุณหลายๆ ครับ มันมาครับผม เพิ่นกำลังต่อรองกัน ลูกงาม ลูกมันงาม อนาคต เออ อนาคตลูกสุดยอด ลูกสองครับ ลูกล้านกาฬสินธุ์ ล้านกาฬสินธุ์ บ้านนี้ท้องแฮงคักเด้ เบิ่มพันล้านในท้องแฮงคัก ใบเรียบร้อย ค่อยลูกสองครับท้อง สุดยอด มาเบิ่งทางพี่พี่น้อง เป็นไดลูกหลา แม่สาวน้อยเด้อเนาะนี่เนาะ แม่สาวน้อยครับ แม่สาวน้อย สาวเพชรมงคล โอ้ ลูกสาวเพชรมงคล ลูกมีเหล้ามีก๋อพี่น้อง มีใบเกิด ขาแต้มแจ่มจันทร์ ชัดเจน กล้องข้อชัดเจน แข้งขาดีพี่น้อง เบิ่งเอา ร้อยเท่าใด 30 เท่าใด เปิดไว้ บ่ อันความสูง 130 กว่าเดี๋ยวนี้ ร้อยเท่าใด 130 กว่านี่นะครับ 130 บวกเนาะ ครับ 130 บวก แต่ว่าสูงแหละครับ แต่ว่าสาวน้อยอยู่ ถึงปีแล้ว ปีแล้วเนาะ ปีกว่าๆ แล้วล่ะพี่น้อง เบิ่งต้นโต เบิ่งแข้งขา เบิ่งก้นเพิ่น งามพี่น้อง พี่น้องเบิ่งเอา งามบ่งามเบิ่งเอาเด้อ ผมก็พยายามจะถ่ายรายละเอียดให้เบิ่งนะครับ ก็เบิ่งเอานำนะพี่น้องเด้อ นะครับ เดี๋ยวสิสอบถามรายละเอียดให้เพิ่นเบิ่ง ลูกมีเหล้ามีก๋อ ลูกผู้ใดก็ละลืม เพชรมงคลเลย ลูกเพชรมงคลพี่น้อง เปิดไว้เท่าไหร่ลูก เปิดไป 16 ครับ 16 160,000 งามนี่พี่น้อง เชื่องๆ เนาะ เชื่อง งาม งามลูก เบิ่งหลัง ต้นโต แข้งขา เบิ่งเอาเด้อพี่น้องเด้อ งาม ลูกเพชรมงคลเนาะ ครับผม สุดยอด มาฝากเบอร์โทรพี่น้องบาดนี้ คุณเนี่ยครับ โอ้ เอานำเพิ่นไปตัวนั้นอีกเนาะ แม่น เอาตัวนั้นอีก ตัวนี้สิบเท่าไหร่ก่อน 16 ครับ 16 ตัวนี้ 160,000 พี่น้อง เดี๋ยวไปอีกตัวหนึ่ง มาอีกตัวหนึ่ง สวัสดีครับ มาต่อเนื่องจากตัวนั้นเนาะ เบิ่งแม่นี่ท้องบ่ ท้องครับ ท้องกับพ่อใด ท้องครับ คูณทวีครับ คูณทวี คูณทวี โอ้ย เบิ่งบักพร้าวเพิ่นพี่น้อง โอ้ย แข้งขา หน้าตาวงเขา พี่น้องเบิ่งเอาครับ งาม ลูกแรกบ่ฮึ ลูกแรก ลูกแรกพี่น้องเบิ่ง ลูกแรกเบิ่งเขาเบิ่งแข้งขา อุ้ย งามพี่น้อง เบิ่งเอาเด้อ งามอีหลี สูงเท่าใดคือบาดนี้ 134 134 35 เพิ่นว่า เบิ่งต้นโต โอ้ย ถ่ายเพิ่น ควายงามเลยพี่น้องนะครับ ควายงาม งามอีหลีนะครับผม มาฟังราคานำเพิ่นบาดนี้ ท้องกับพ่อใดก่อนล่ะคือ ท้องกับพ่อคูณทวีของ เออ คูณทวี คูณทวี ถามเพิ่นแล้วลืม เอ้า มาฟังราคาพี่น้อง เอ้า 260,000 ครับ 260,000 พี่น้อง แม่สาวท้องแรก รับประกันท้องพร้อม 260,000 ตัวนั้น 16 เนาะ แม่สาวน้อย 16 ครับ 16 แม่สาวน้อย สองตัวมีแต่งามเพิ่นได้มาพี่น้อง มาจากไสฮะลูก อุบลครับ อำเภอ โขงเจียมครับ โขงเจียมอุบล โอ้ มาจากโขงเจียม มาทางอำนาจนี่เด้อเนาะ ลัดมา ห้วย หรือมาทางอันน้องพ่อ มาอำนาจครับ อำนาจเนาะ โอ้ย มาโขงเจียม จากโขงเจียม อุบลราชธานี พี่น้อง บ่แม่นธรรมดา มาไกลพอสมควร 260,000 160,000 เนาะ ครับ แต่ว่ามีแต่โตงามพี่น้อง เอาฝากเบอร์โทรเนี่ยบาดนี้ 0910187401 ครับ เอาเทื่อละสามตัว 091 091 018 018 7401 ครับ 7401 พี่น้อง ห้อยหยังเฮ้ย ห้อยเดมอนครับ ห้อยเว้ เดมอน เดมอน ห้อยเดมอน ห้อยเดมอน จากเขมราฐ โอ้ย บ่แม่น โขงเจียม อุบลราชธานี ได้มาสองแม่สาว ตัวนั้นแม่สาวน้อย ตัวนี้แม่สาวท้องแรก สุดยอดอีหลี ผู้ใดสนใจก็โทรมา เนาะ หางสุดยอดอีหลี หางมันนะครับผม เอาขอบคุณหลายๆ มันหมานลูก โอ้ย หางงามอีหลี งาม พี่น้องเบิ่งเอาเด้อ ควายงามพี่น้อง 260,000 ทองนะครับ งามอีหลี งามต่อ นี่แม่สาวน้อย บ่ฮู้เพิ่นสิสะดวกให้ข้อมูลบ่ สวัสดีครับ แม่สาวน้อย สูงเท่าใดฮะลูก เนาะ ประมาณ 120 นะครับ ประมาณ 120 ต้นโต ต้นโตยาวดีพี่น้อง แต่ยังน้อยอยู่ แต่ยังน้อยอยู่ เบิ่งเอา เบิ่งให้เต็มโตพี่น้อง เบิ่งเต็มโตเด้อ แม่สาวน้อยนะครับ เบิ่ง สูง 120 แข้งขา หน้าอก เปิดไว้เท่าไหร่ลูก 31,000 ครับ 31,000 36,000 ครับ โอ้ 36,000 พี่น้อง 36,000 36 เลยพี่น้อง เพิ่นเปิดไว้ ต้นโต งามเด้อพี่น้อง แต่ว่ามันแม่สาวน้อยอยู่ ยังน้อยอยู่ บ่ทันใหญ่พี่น้อง 36 เพิ่นเปิดไว้ สมน้ำสมเนื้อพี่น้องเบิ่งเอา มาจากไสฮะลูก ศรีเกตครับ ศรีสะเกษ อำเภอหยังฮะ ยางชุมน้อยครับ ยางชุมน้อย ศรีสะเกษพี่น้อง เพิ่นมาจากศรีสะเกษ ยางชุมน้อย เอาฝากเบอร์โทรให้ลูกบัดนี้ 085 085 2433 2433 893 893 36 เพิ่นเปิดไว้นะครับ 36,000 เด้อพี่น้อง แม่สาวน้อย ต้นโตดีงามดีอยู่นะครับ พอต่อรองกับเพิ่น อ้าว ขอบคุณหลายๆ ลูกมันมานครับผม ไปเบิ่งแม่สาวอีก ควายบ้านๆ แต่ว่าแม่สาวนะครับพี่น้อง ท้อง แม่ท้อง สวัสดีครับ แม่ท้องนี่เนาะ ท้องครับ ท้อง เบิ่งต้นโตพี่น้อง งามดี สูง 130 ได้บ่ ได้ 30 ครับ 130 ความสูงเพิ่น หน้าอกเพิ่นกว้างนะครับ หน้าอกกว้าง แข้งขาเบิ่งเอาพี่น้อง หน้าตาเบิ่งเอา ลูกแรกอยู่บ่ฮึ ลูกแรกครับ ลูกแรกเลยนะครับพี่น้อง ลูกแรกเลยเนาะ ใส่กับพ่อใดไว้ฮึ เบิ้มจูเนียร์ครับ เบิ้มจูเนียร์ ใส่กับเบิ้มจูเนียร์ของกามปูฟาร์มเพิ่นพี่น้อง เบิ่งเพิ่นมีใบมีหลอด มาเบิ่ง เบิ้มจูเนียร์ เบิ้มน้อยเพิ่นเอิ้นนะครับ เบิ้มจูเนียร์นี่ พ่อเพิ่นมีใบมีหลอดเด้อพี่น้อง มาเบิ่งว่าจักเดือนแล้ว กำหนดคลอด มื้อผสม 7 กุมภา 65 กำหนดคลอดกะธันวาเนาะ ก่อนปีใหม่ 15 ธันวา กำหนดคลอดเพิ่นใส่กับเบิ้มจูเนียร์ไว้พี่น้อง นะครับ นี่ มาฟังราคานำเพิ่น เปิดเท่าไหร่เฮ้ยลูก เท่าไหร่ก่อน 65 65,000 เพิ่นเปิดไว้ ต้นโตลึกนะครับ อ่างลึก เขาเอิ้นอ่างลึกนะพี่น้อง เบิ่งหางเพิ่นนะครับ หางเพิ่น 65 เพิ่นเปิดไว้ สูง 130 ได้นะพี่น้อง นะครับ ต้นโต เพิ่นเปิดไว้ อ่ะ มาฟังเบอร์โทรนำเพิ่น 65 เนาะ 65 เพิ่นเปิดไว้ ใส่กับเบิ่มจูเนียร์ ของทางปูฟาร์มเพิ่น พอดังนะพี่น้อง เบิ่มจูเนียร์บ่ธรรมดา ควายบ้านๆ นี่ครับ แม่บ้านๆ แต่ว่าใส่พอดังเนาะ ครับ พอดังไว้ 65 สมน้ำสมเนื้อพี่น้องเบิ่งเอา ถ้าสนใจก็โทรมาต่อรองกับเพิ่น เบอร์โทรฝากเบอร์ 099 642 642 8976 8976 พี่น้องมาจาก กาฬสินธุ์ครับ กาฬสินธุ์เนาะ มาจากกาฬสินธุ์ครับพี่น้อง แม่บ้านๆ แต่ว่าใส่พอดังไว้นะครับ ตั้งแต่เดือนกุมภานะครับ กับประมาณ 5 เดือนเนาะ มีนา เมษา พฤษภา มิถุนา กรกฎา ห้วย 5 เดือนกว่าแล้วพี่น้องนะครับผม ขอบคุณหลายๆ มาเด้อครับผม แม่ท้องกับเบิ่มจูเนียร์ไว้นะครับผม เพิ่นเปิด 65 ผู้ใดสนใจก็ต่อรองได้ อ่ะ ย่างต่อพี่น้องเนาะ สวัสดีครับ แม่ลูกเด้อเนาะลูก แม่ลูก ลูกแม่ แม่ลูก ลูกแม่พี่น้อง เบิ่งหน้าตาเพิ่น แม่เพิ่นสูงร้อยเท่าไหร่ฮึ 120 กว่าเนาะ ถึงอยู่บ่ 130 บ่ถึงเนาะ ประมาณ 120 กว่า แต่ว่าโตยาวพี่น้อง สูง 128 นะครับ ต้นโตยาว อ่างลึกพี่น้อง อ่างลึก อ่างลึกอีหลีนะครับ เบิ่งต้นโต เบิ่งท้ายเพิ่น ก้นเพิ่น นี่ลูกเพิ่นพี่น้อง แม่ลูกเด้อ ลูกเพิ่นนี่ ลูกแม่นะครับ ลูก จ่ายลูกก็โอเคนะครับ สีสันลูกเพิ่น ลูกได้จักเดือนเลยฮะ ลูก 6 เดือนแล้วพี่น้องนะครับ ลูกเพิ่น 6 เดือนแล้วนะครับ อ่ะ เปิดเท่าไหร่คือโคมนี่ เท่าไหร่ก่อน 68 พี่น้อง เพิ่นเปิดไว้ 68 68,000 มาจากไสลูก อำนาจเจริญ โอ้ มาไกลพอสมควรครับ มาจากอำนาจเจริญ 68 เพิ่นเปิดไว้ แม่ลูก แม่บ่ทันท้องเด้เนาะ ห้วย ทับไว้แล้ว ใส่พ่อใดฮึ มันเป็นพ่อคุ้มฝูง อ๋อ พ่อคุ้มฝูงเนาะ ใส่กับพ่อคุ้มฝูงไว้พี่น้อง แม่ลูก ลูกแม่ แม่ทับไว้แล้ว ได้ประมาณจักเดือนลูก 3 เดือนแล้วพี่น้อง ซื้อสองได้สาม ราคา 68 พอต่อรองพี่น้อง ผู้ใดสนใจก็ต่อรอง ฝากเบอร์โทรในลูกบาดนี้ 088 088 087 087 3339 3339 มาจากอำนาจเจริญ แม่ลูก ลูกแม่ แม่ท้องแล้ว 3 เดือน 68 ต่อรองได้เด้อพี่น้อง ค่ะ นะครับผม อ่ะ ขอบคุณหลายๆ ลูก มันๆ ครับผม ค่ะ ย่างต่อเลยครับ นี่คือบรรยากาศการซื้อการขายควายนะครับ ที่ตลาดนัดโคกระบือ ชมพู่บุตรนะครับ จังหวัดร้อยเอ็ด ในเสาร์วันที่ 20 สิงหาคม 2565 เป็นเสาร์ที่ฝนตกแล้วครับ เป็นฟ้าหลังฝนนะพี่น้องนะครับ น้ำเบิ่งทางย่าง เละตุ้มเปะพี่น้อง แต่ว่ากะบ้านสมหวังแชนแนลกะอาสาแล้วครับ พาพี่พาน้องมาเบิ่งควายดอนกันนะพี่น้องเนาะ มาเบิ่งกันนะ ควายเผือก เผือกผู้ เผือกผู้ สวัสดีลูก ครับ เผือกผู้เนาะ ครับ เผือกผู้ ควายเผือกพี่น้อง เขาแก้วงาม เล็บ ห้วย เล็บเบิ่งบ่ได้ มันคาขี้ตม เล็บกับขาวคือกัน เล็บแก้วคือกัน ขาวเบิด ขาวทั้ง เขาทั้งเล็บ เออ เขาแก้วเขาเอิ้นเนาะ เล็บแก้วนะครับ ต้นโตงามพี่น้องนะครับ เบิ่งเอา มีคนซื้อกันสิเดี๋ยวนี้ ซื้อเดี๋ยวก็ได้ซื้อได้ขาย โอ้ย โอ้ย ก้นงามเนาะ ครับ ก้นงามก็เอิ้นก้นงามเด้พี่น้องแนวนี้ เบิ่งเอา สูงเท่าไหร่ลูก โอ้ย บ่ได้วัดเด้อครับบัดนี้ 130 บวกอยู่ดอก แม่นครับ 130 บวก แน่นอนความสูงเพิ่น ได้เผือกผู้งาม ใหญ่ พี่น้องเบิ่งเอาครับ ใหญ่บ่ใหญ่เบิ่งเอา หนาดีนะครับผม อ่ะ เปิดเท่าไหร่ลูกวันนี้ 35,000 ครับ 35 เพิ่นเปิดไว้ อ้าว ราคาพอฟังเลยพี่น้อง ครับ ควายเผือกกำลังมาแฮงนะครับ แต่ว่าราคานี่ถือว่าพอฟังแฮง เอาไปเป็นพ่อคอกพ่อขายได้ คันควายเผือกผู้ใดสนใจ เผือกหมดครับ เผือก เออเนาะ สุดยอดอีหลี สุดยอด รับประกันความเผือกคุณ ครับ รับประกันความเผือก อ่ะ ฝากเบอร์โทรนี่ลูกวันนี้ 090 ครับ 090 832 832 7238 7238 มาจาก ยโสครับ ฮะ ยโสเนาะ แม่นครับ บ้านใด บ้านพ่อเหนือครับ ว้าย อยู่ติดกันนี่ตัวนี่ ครับ อยู่ใกล้ๆ กันกับบ้านสมหวังใช่เนาะเลย อยู่ใกล้ๆ เลย บ้านข้อกับบ้านหนองแสงนี่ติดกันเลยพี่น้องนะครับ บ้านข้อเหนือ ควายเผือก ได้ขายอยู่ดอกนี่ ครับ 35 หนึ่งราคามันถูก ครับ นะครับผม เอามาตัวเดียวบ่ลูกมื้อนี้ แม่นครับ โอ้ เอา ให้มันหมานเด้อ ขอบคุณหลายๆ ครับ มันหมาน ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่น เพิ่นมาจากบ้านคอนเหนือ อยู่ใกล้ๆ กันเลย ตรงข้ามกันกับบ้านสมหวังแชนแนลพี่น้องนะครับ อยู่ใกล้ๆ กัน อ่ะ ย่างต่อพี่น้อง อันนี้คือบรรยากาศการซื้อการขายงัวควายที่ตลาดนัดโคกระบือ บ้านเชียง โทษ มันสิติดบ้านเชียงหวางล่ะ ตลาดชมพูบุตรพี่น้อง บ้านหนองแก ร้อยเอ็ดนะครับพี่น้องนะครับ มาเบิ่งควายเผือกอยู่ตัวหนึ่งพี่น้อง สนใจควายเผือก ควายเผือกนะครับ ต่อเนื่องนะครับ ควายเผือก เผือกแม่หรือผู้นี่ครับ เผือกผู้ ปุ้ย ว่าตัวนั้นมึงหันนี่งามแล้ว ตัวนี้แฮงงามพี่น้อง เบิ่งเอาเด้อนี่ โอ้ย เบิ่งต้นโต งาม สูงเท่าไหร่ครับเผือกนี่ 130 บวกนี่พี่น้อง 130 บวก บักเถิกน้อย เผือกงาม งามบ่งามเบิ่งเอาพี่น้อง แต่ว่าผมนี่ว่างาม อุ้ย หางคืองามแท้เนาะ อุ้ย สุดยอดหางพี่น้อง เบิ่งเอาเด้อ งามบ่งามเบิ่งเอา แต่ว่าสุดยอดอีหลีหาง โอ้ย เบิ่งพ่อพันธุ์ เอาไปเป็นพ่อพันธุ์ ควายพ่อพันธุ์ เขาเล็บแก้วเบิดพี่น้อง ต้นโต งามดี เผือกฮอดขนตาเพิ่นว่า ขนหูกับเผือกเพิ่นว่า รับประกันความเผือกเพิ่นว่าสุดยอด จักปีกว่าแล้วเด้เนาะลูกเนาะ บ่ครับพ่อ โอ้ย 11 เดือนครับ เอ้ย 11 เดือน ควาย 11 เดือน เอาไปเป็นพ่อคอกพ่อคายได้เลย ผู้ใดมักสายเผือกพี่น้อง ลูกแก้วฟ้า ลูกแก้วฟ้าปาด มีใบ ลูกแก้วฟ้า มีใบมีหลอด มีใบเกิดเพิ่นว่า ครับ สุดยอด 11 เดือนนะครับ ลูกแก้วฟ้า อ้าว แม่สูง มาฟังราคา 147 เพิ่นบาดนี้ เปิดไว้ เปิดไว้ 150,000 ครับ 150,000 เพิ่นเปิดไว้ 15 พี่น้อง 150,000 บาท มีใบมีหลอด มีใบเกิดพี่น้อง ลูกของแก้วฟ้านะครับผม โอ้ย พ่อกับเผือก ลูกกับเผือก แต่ว่าเอาไปเป็นพ่อพันธุ์ได้พี่น้อง มาจากไสครับลูก มาจากกาฬสินธุ์ครับ กาฬสินธุ์ ควายงามกาฬสินธุ์พี่น้อง เอาฝากเบอร์โทรในบัดนี้ 063 063 978 978 4618 4618 ควายเผือก บักเถิกน้อย 11 เดือน ลูกแก้วฟ้า 15 เพิ่นเปิดไว้พี่น้อง ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้ อ่ะ ขอบคุณหลายๆ มันหมานครับผม งามอีหลี ควายเผือกตัวนี้ ถือว่างามนะครับผม 150,000 เพิ่นเปิดไว้ ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้เด้อพี่น้องเด้อ อ่ะ ย่างต่อพี่น้องนะครับ มาเบิ่ง มาเบิ่งหน่อยๆ เบิ่งกันนะบาดนี้ แม่สาวน้อย ได้จักเดือนเลยเฮ้ย 7-8 เดือนนี่เนาะ แม่สาวน้อยพี่น้อง ถือว่าเป็นรุ่นจิ๋ว แต่ว่าก็รุ่นเขาเอิ้นว่ารุ่นยอดนิยมเด้นี่ ซื้อเข้าคอกเข้าคายเอาไปเลี้ยงต่อยอดพี่น้อง แม่สาวน้อย 7-8 เดือนนะครับ สูงก็ 120 ได้บ่ นับประมาณ 120 ได้นะครับ เบิ่งต้นโต เบิ่งเขา เบิ่งก้นเพิ่นนะครับผม อ่ะ มาซื้อไปเลี้ยงพี่น้อง ผู้ใดมักต่อยอดนะครับ อ่ะ พอเอาไป อ้าว มาฟังราคาบาดนี้ 50 ครับ ลูกเบิ้มครับ ลูกเบิ้ม เอ้ย ลูกมีเหล่ามีก่อ มีใบมีหลอด มีใบเกิด ลูกเบิ้มพันล้านพี่น้อง 50 เพิ่นเปิดไว้ 50,000 ซื้อเข้าคอกเข้าคายไปเป็นแม่พันธุ์เนาะ เอาไปเป็นแม่พันธุ์ได้เด้อพี่น้อง เบิ่งต้นโตได้ มาจากไสฮะ ร่องคำนะครับ ฮะ ร่องคำครับ ร่องคำ อำเภอร่องคำ ครับ จังหวัด กาฬสินธุ์ กาฬสินธุ์เฮาเนาะ โอ้ เพิ่นมีใบเกิดเด้อพี่น้อง มีใบครับ มีใบเกิดพร้อมอย่างดีนะครับผม สุดยอดเลย เอาฝากเบอร์โทรหน่อยครับบัดนี้ 065 376 5824 ครับ 5824 มาจากร่องคำกาฬสินธุ์พี่น้อง 50 เพิ่นเปิดไว้ ครับ ครับ อีหล่า โอ้ย คืองามแท้ อ่ะ ขอบคุณหลายๆ มันหมานครับผม ย่างต่อพี่น้อง นี่คือบรรยากาศการซื้อการขายนะครับ ควายนะครับ ที่ตลาดนัดโคกระบือชมพู่บุตร จังหวัดร้อยเอ็ดล่ะพี่น้อง บ้านสมหวังแชนแนลกับพาพี่พาน้อง ออกอัปเดตราคาได้ประมาณหนึ่ง มันฝนตกพี่น้องนะครับ นายฮ้อยคึกคักอยู่ดอก แต่ว่ามันกะสนามมันแฉะเนาะพี่น้องเนาะ คงสิเอาไว้แค่นี้ก่อนเนาะ พบพ้อกับพ่อแม่พี่น้องแค่นี้ก่อน ออกเลาะ พาพี่น้องออกเลาะ ก็ถือว่าได้หลายพอสมควร แต่ก็บ่เบิดหรอกนะครับ ก็ให้พ่อแม่พี่น้องได้เปรียบเทียบกับราคางัวราคาควายกับของที่ออกอยู่ฟาร์ม หรือถ้าผู้ใดสนใจตัวใดก็โทรมาต่อรองได้นะครับ ก่อนสิซื้อสิขายก็ให้ถามรายละเอียดกันดีๆ เด้อนะครับ ถามรายละเอียดกันดีๆ เพราะว่าแต่ละตัวราคามันบ่น้อยล่ะ ถามรายละเอียดกันดีๆ นะครับ ก่อนสิซื้อสิขาย หรือถ้าดีอีหลีก็ให้เบิ่งตัวจริงพุ้นละ มาเบิ่งตัวจริงกับนายฮ้อยเพิ่นนะครับ หรืออยู่คอกอยู่ฟาร์มเพิ่น บ้านสมหวังแชนแนลที่ถ่ายทำมาก็เพียงบางส่วนนี่พี่น้อง บ่ครบนะครับ สอบถามก็อาจจะบ่ครบ พี่น้องก็เพิ่มเติมเอาเองเนาะ ครับ ก่อนจบคลิปก็ฝากอีกครั้งหนึ่ง บ้านสมหวังแชนแนล ฝากพี่ฝากน้อง ซอยกันกดไลค์ กดแชร์ กดติดตามให้นำแน่นะครับ เฮาสิเข้าสู่ 10,000 ซับ 10,000 ยอดผู้ติดตามไปนำกัน ภายในช่วงเข้าพรรษานำกันนี่แหละพี่น้อง ขอให้พ่อแม่พี่น้องทุกผู้ทุกคนจงมีแต่ความสุขความเจริญครับ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ นะครับ ร่ำรวยร่ำรวย เบิดหนี้เบิดสินไปนำกันละครับ สำหรับมื้อนี้ วันนี้พบพ้อกันแค่นี้ก่อนเนาะครับเนาะ สวัสดีครับ